যেটা কইয়া গেছইন আব্বায় হুনছো তো? হ্যাঁ। মনো থাকে যেন, মনো কিছু আনিও না। আর কাইলকে যাইমু কিনা ফাগানিত পার্কো। বড় বড় রেস্টুরেন্টো গিয়া খাইয়া আইমু নে। ভিউয়ার্সর উদ্দেশ্যে আমরা একটা জিনিস কইয়ার যে এই নাটকটা দেওয়ার মানে অইলো গিয়া কিছু শিক্ষণীয় জিনিস আপনারা শিখতে এবং আমরা নিজে শিখতাম আগে। আপনারা আমাদের সাথে থাকবা, like, comment, share করি সাথে থাকবা। এবং এই শিক্ষাটা অইলো গিয়া আপনারা যে এই সমাজো অনেক গরিব মানুষ আছে, দেখবা তো বইন গরিব থাকে, তে বইন যদি ভাইর বাড়ি আয়, ভাইর বউয়ে পর্যাপ্ত পরিমাণ সম্মান দেয় না। তো এইটা তো আপনারা দেখবা, খেয়াল রাখবা। সবর ফ্যামিলির বায়দি আমি অনুরোধ করবো যে আপনারা সবাই এই বিষয়টা আপনারা খেয়াল রাখবা, যাতে কেউরে আমরা নিন্দাই না, আমরা সমাজের সবাই সুন্দরভাবে একই সারিতে যাতে চলতাম পারি, সেই আশ্বাস রাখিয়া আজকের নাটক আমরা এখানে শেষ করতেছি। সবাই ভালো থাকবেন, সুস্থ থাকবেন। আসসালামু আলাইকুম। হিংসা অইলো পতনের মূল। আর এই নাটকটা আমরার সিলেটি লিমন ভাইয়র চ্যানেলো যাইবো। আশা করি আমরার যদি অভিনয়ে কুনু